హాయ్ అండి. శ్రావణం బాగున్నారా? శ్రావణం వస్తుంది కదా, మన ఇంట్లో కావాల్సినవన్నీ నేనంటూ ఒక ప్రోడక్ట్ ఆర్డర్ చేసుకున్నానండి. అదేంటంటే ఇప్పుడు మీకు చూపిస్తాను. దీపపు కుందులండి. వరలక్ష్మి వ్రతానికి కానీ మన అమ్మవారి దగ్గర పెట్టుకోవడానికి కుందులు చాలా బాగుంటాయి కదండి. చూడండి, మీకు ఇప్పుడు ఓపెన్ చేసి చూపిస్తాను. వావ్, చాలా బాగుంది కదండి. చూడండి ఎంత బాగుందో. మీకు ఓపెన్ చేసి చూపిస్తాను, చూడండి. వావ్, అమ్మవారి దగ్గర అక్కడ ఒకటి అటు సైడ్ ఇటు సైడ్ పెట్టుకోవడానికి చాలా బాగుంటుందండి. ఈ ప్రోడక్ట్ మీకు కావాలంటే నాకు కామెంట్లో లింక్ అని సెండ్ చేయండి, మీకు లింక్ వస్తుంది. థ్యాంక్ యూ.